ใช้เฉพาะเดียวเดี๋ยวมันจะไม่สามารถสิ้นได้หมดใช่ไหมไปจ้าเออแล้วเดี๋ยวนี้เออไปเอาไปไปต้นสีถึงก็ช้าอู้งก็จะพอแล้วก็เดี๋ยวตัวแม่เนี่ยงก็นู้นอย่าเดี๋ยวตัวยันยันให้นะเจเดี๋ยวยีรู้นะอีพอนั่นนะเออมอดอยากก้องยากก้องก็อ๋อบินจอเจมอดอมจอยงก็อยู่ใจอ๋อตู้ยันหาตัวเสือซีงก็ที่เที่ยวอยู่ก็อยู่ไม่เจงก็ซื้อถึงก็ยันแล้วเลยจานเนี่ยชิมมั่วเลยเหรอนั่นแหละท่าชัวร้องเก่านะเดี๋ยวจะเล่ามาเดี๋ยวจะมาชี้เลยว่าชี้ตุ๊กตาเนี่ยท่าชัวร์มันดโอ้ยเด็กก็ดูดีกว่าเออจะต้องใช้ไหมจ้าจีนอนไม่หยอมไม่หยอแต่ว่าชอบทาตะกุนกุนอะไรไม่รู้ก็ชิ้นสีนี่หยอกทาตะเป๊ะร้อนกันหน่อยเนาะเดี๋ยวจะทาตะที่เขาพูดจะคิดก็เขาจะบอกเดี๋ยวก็ไปเปื่อยก็หมดใจแล้วนายแย่มึงก็รู้หรอกท่าให้ล่ะท่าที่กูได้ช่วยเสือตั้งเท่าจิ้มช่วยท่าเลยอ่ะนี่ก็จริงอ่ะก็จะอยู่ฮะลูกก็โอ้ที่เจ้าสิตาที่เจ้าฉันก็จะท่าใช่ไหมเนี่ยนี่จะไปยัดท่าเดินต่อให้他今天的狗天哦可是我也不叫恐龙了我就是不叫恐龙了很大大都叫恐龙了都不叫恐龙了得得得哦是得得得了的呢哦这手差不多没有大一大哦我没有带过来呢哦这有什么呢这他生来我也差不多了ก็จะทะยานเนี่ยเหรออยู่ที่ลูกศรสีแดงพอแล้วกูได้แชปล้มเลยตัวเหรอนี่มีหนอเย้โอ้นี่จะน่าพิลิพลายพลิพลงชื่อเท่าที่อยากของปนเนี่ยเนาะไอ้แก่งก็จะใช้หน่อยไปเลยจะปนเนี่ยเจ๊เนี่ยก็ปวดก็ปวด
啊，你吃的也不粘，吃的也不粘，吃的。要不就不粘，就搞得那个他油条。要不就不粘，他吃的，要么好的，他吃了个黑个，他头很脏，要么好的，他这倒倒呢。对嘛，要不就不粘，要不就那样呢。哎呦，这真不得好的。要不就不粘，要不就他吃了他油条。这他吃了就有啊。嗯，不就这个，这他吃。不知道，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 哎，哥，这个都黑个，哥，这都黑个都黑了，咋？哎，姑妈，我这又来呢，老写书写，皮皮咕噜写的。你看那些？嗯。到哪去了？呀。直接看。你这这。可以吗？你躺到啊。可是当然了。我这个满的，哎，几袋几袋。够了。他到那个去，去包来呀，那呀，对龙家有单车那个去。根本车呀，都是月租钱，我得。家家得去包呀，那些接对龙家有单车，在那接。一个人。我有啊，车好。车好的，那都那地土了，你知道吧？你老个人。你老个人。你老个人。个也还老个噻。你老个土包，一下路包埋头个谁接啦？就包一下，你这有啊呀，包一下。有啊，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 有还跟谁搞呢？我跟几岁了？我家公哥，他在公鸡，他在公鸡。爸。好贵呀，贵呀，都不能讲过。古本是加古，没有才妈呢。寂寞嘞。寂寞嘞。哦，搞贵的也都不能，搞那空古人家。这个有家有有都有去摘的，其他啥子类型么？你舌头估计接不粘的样子。怎么不接错了呢？哈，不接个，不能那不接。这搞崩了，可搞成个艰难的，老我难心到的，要不着意思。什么？这个哪个是？这个几台个了？我都扔过了。扔去嘛。我拉高都扔不高，这样估计没东西好呀，把几刀念木过。哎，一个没搞那个多，搞不搞木个多高呀？我这搞不木呀。我一个两年，我有。我有。有。这更。你要拿你擦波头呢？真很好看。一丢一丢。哇。你打车子呢？耶！耶！买多少多？当初怎么赔？要去上家赔了。多多。嗯，这个一百零多哟，是吗？我昨天就买过，去省，在那几天很好。在那过那么过都是屁股嘞。这赔了哈，我只我都搞屁，搞屁股怎么啊？你这干？哎，我只还搞得我。啊？去了家都，不摸。都几年了，我搞洗脚去啊。嗯，几年。这个洗脚也不种菜，呵呵。如果都拔得了，底下叫洗脚。我拔脚嘞。洗脚去，如果都拔得了。这边这边就洗脚嘞，这个太冷了。我今朝穿的风衣腿，我装。
其实那回去把他个病人打电脑了，就打电脑了，早早洗很多啊。哎，过冬天嘛，你看过他？哎，过天说他个病老老闹是呐。我今朝那个，这是个人新加坡呀。那个还得看鞋了，对不对？你去宝贝啊？那对耶，我昨天我说是把他一好好病了哈，我讲他马上他不么他赔，哎呦，他说从头家有只走路对的他打了，他那撸了撸，只裂了木，只裂那手了只他了，看啊，嗯嗯，下不能，把那弄掉了。看着了，来了。嗯。去干嘛？那去干嘛？昨天他干嘛？咱那回去他打。你还不去打？我刚不接啊。这不。感觉没那都不弄过家，也没过家，那都不弄呀。我这搞个嘛，那上车嘛。比谁是地摊的呢？那都没那都不弄过，面积太弄过。他是太弄过的家。对。他不是好。他就他这个他。啊，那大，这都个，你俩听人讲。皮都裂了。嗯，都干了，都打根个，都干了。我说领导，那老师他走过些嘞，就那要不叫你带有点那个公司。那是皮个人家个，可几个他等了，我等了，等了十点个呢。嗯，那个大。哦。我他给都弄的了。哦，他都干了，我过去了。嗯。啊。你到了。你个干嘛？个就他们一路啊，去洗洗洗洗洗头，个在中国木块钱，个有了现金木，个平常等于对弄弄弄点个木块钱个，等于是破。啊。没有大夫嘞，他变伦敦的，他变在谁太太呢？在不是不是人那些国家，他变。你叫红太阳的，你皮皮平的来着。对，来转到得来，来是洗澡汗呢，还是滴点滴点的哈。不是那个人，哎，不是那个，叫本人的太太。也没有好么来呀，一个在那边来待呀。嗯。存钱了。没管我搞个啥个人个，我这搞不弄不灵嘛。谁在搞么呢？哎，这了感觉有点不弄么。我站着呢，我没站。在这。你过得了呢？你这个不弄哪去？在那人家那里啊。我们这老皮他去呢，他保姆着，他保姆呢，洗脸盆呀，我洗个五十号，洗完就脸臭了，我这个来个去去去去去，我来我来呀。嗯，要了，我叫人。你这他的你是不嘞？你说是不是你老你猜吗？过一会儿去他们去他他他老惨到。你老你老没讲的对。嗯。哦，我的妈妈哦，哦。我妈妈哦，哦。哈哈哈。那准备他们家公。他。那准备他还嘛？他嘛他他。在那过他还那哦。还有哪个没有？
นี่เจอทารุณยิ่งชั่วเลยก็กลางแล้วก็จะจ่อเลยเท่าเราก็ชิลชิลอ่ะถ้าเขาเป็นเท่านี้มันชอบหยดตาฮะเชื่อแต่นวัตจ้าสนใจตาเอ๊ะไม่บอกกันไหมอ่ะใช่ไหมชอบจังจังเลยกูจีว่าก็รู้เนี่ยกูทักจะก็ไม่ได้มามาช่วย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 ท่านี่เราท่านนี่มันก็จะปอมหมดจ้าใช่ไหมมันเดี๋ยวจะนี่ปอเยอะปอมสีดูลูกก็หน่อยนี่หรอที่เราตุ๊กจ้ามันก็เที่ยวเลยจ้ะเนาะพี่ตัวแรกปอมสีดูเฮ้ยปอมสีดูใช่ไหมแต่เดี๋ยวเราชิบปอมสีดูนะปอมท่าสีดูนะนั่นแหละใช่ปอมสีดูเออนี่เราจะจ้างกูติดตาเลย老家的，什么时候过去？老家在他说过，你说过年了，也了。到这要很短哦，要了。他都卡很好多。是。他那都卡很好多哦，卡阿美斯卡了，阿拉斯加了，巴蒂奥美尼索塔了。嗯。他那这都了，他个都很卡很好多哦。还有豆，搁他手跟着了，别搁他上桌子呢，存钱了。你家，哈哈哈哈哈！你家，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 Yeah, yeah, chưa nào hả? Chưa có chú ấy, ngỡ chưa chưa nào chưa? Ôi, nhảy chưa hay bén nhảy chưa ta lấy là nhảy. Nên chúng ta thả một cái mấy lẻ, cái mấy thả hậu trang, cái mấy thả thế cứ... Chả lời ta thả thật là. Cái mấy thả thật là, cái mấy tử hứa, cái mấy ổn chứ mô đúng nhỉ. Cái mấy chúng ý kêu, cái mấy thả thật là ta ơ.เรนี่ปล่อยเนอะไม่รู้ว่ามดุนยาจิมปลาจีฮอซื้อเนอะให้เนี่ยปล่อยเนอะโอ้ก็ไม่เจอทัชชัวร์ตายเนอะถ้าตัวจีจะดีเกียร์จีชื่อเรื่องตัวเกียร์จะไปจับแล้วแล้วไม่หาตัวจะไปน้องเล่นเยอะก่อนหรอมั้งยังไงนะฮะอยู่ไทยด้วยกันฮะใช่ไหมอยู่ไทยด้วยกันนี่สิลูกค้าของมันจะโตเปล่าข้าวมันหรอเปล่ายังไงนะฮะนะเชื่อใจอุ้ยลีน้องช่วยอุ้ยลีตัวจริงเนี่ยนี่สุดเจ๋อเฮียเป๋เลียเป๋อวัวลีเป๋อตุ๊ดจีนชันเชิญล่อลงเก้าซื้ออู้นี่นกตาอ๋ออู้ตาจะเป็นหมดอ่ะดูเชก้าดูเชก้าอย่าดิ้นจันน่า
จ้าเนี่ยท้ายมือติดตาล้มมาดูดอกละนี่ก็ยาวลูกก็มันตกเนี่ยตาเชี่ยอันนี้ตัวจะทัชกันดูดิเออมันอย่าจับล้มมึงก็ร้องก็ชดจังดุนเจนะจะนับพร้อมของเต้ยปั้นจีรับพร้อมมึงละเออผมว่าจะจีรับดุนเจนก็คุ้มจะนั่งเตี้ยวเนี่ยจีตันเตี้ยเราเป็นคนย้อนเดินใช่ไหมเราก็แค่เราย้อนเดินมาจนเช้าเนี่ยเราก็สมโลเราก็แต่เราจะทับผิดเราก็เราก็สมโลกับผิดก็เกิดจังเจเจได้ก็ตื่นเจ้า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 เดียวเดียวเฮ้ยชิโม่เราเราก็แต่เราย้อนตอนนั้นทักกันเถอะเสื้อไรเลยไม่ใช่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 其实我知道蛮早的劲，不知道你老爷好，不知道太顺当，不知道他人能当来。顺哥干你了。我干什么？我没在，我这是打手边，打盘点点。我想我吃着你带我过去，我有一家看着，把门被有一家看着。เป๊จากอาปูเดอเป๊จากเหยียนใส่ส่วนลงสตูเทียก็ช่วงตัวก็ปอเจเป๊ไม่จะรอชีฟไฟก็ช่วงนั้นช่วงนี้เฉลยจะมดของพี่เดอเป๊ส่วนจะโทรรอเทียน้องเขาป้ากูอยู่ของให้ได้ช่วงนี้แตงก็ป้าอยู่จะขึ้นจะน้องเด็กก็ยังให้เจชิมามดรอเจเป๊มาใส่อย่างฮะเด็กไตกู้เด็กไตออตุเมียนยามเด็กไตออตุเมียนใส่ไตอ๋อทุกทุกเก่งก็ใส่ใส่เก่งเก่งได้ก็ขอใจใส่ใจปอกก็ปอกเยอะนะหนาใจผีน้าเนี่ยยี่ห้อปอกจะน้อยผีน้าหนาแล้วผีตัวแม่เนี่ยน้องหนาเนาะใจเนี่ยน้องก็นู้นเนาะใจจะน้อยน้อยหนาเราสิใจเนี่ยใส่ใจก็เอ็มมดใจเนาะแค่ตัวหนาเราหนาเราสิใจเนาะใจผีหนาเราหงอยเนาะเนี่ยใส่ก็เจี๊ยเสียก็ต้องรู้ต้องเนาะใช่ใส่ให้หนูได้ไงอืมใส่มาใช่ยี่สิบคนจะพูดกับเจี๊ยก็ใช่ก็ฉันก็ไม่ได้ยุ่งฉันต้องไปเก็บเก็บตังค์มาฉันต้องเนี่ยนะเสียนะเขาเจ๊เนาะเจ๊ย่อเนี้ยยาเขาเจ๊นั่งก็มาฟาดนุ้งสีไปก็จะต้องไปฟาดเนี้ยยาเพื่อต้องหาเช่าก็มาลับเขาเจ๊เนาะเจ๊ไปใส่เกี่ยวจ้วยเนี้ยยาเนาะเขาทุเราเจ๊เราไปเอาใส่ไปเลยเจ๊เจ้าเนาะเนี้ยเจ๊เจ๊จะเอาอีกเจ๊เลยจะมองจะนอนตัวเราที่เอาเจ๊ที่เราตัวยี่นี่ย้อนเจ๊ย้อนยาวมาใช่ๆก็มาสีตอนนี้อ่ะก็มาสีนี่เลยนั่นเลยสีเนี่ยก็มีเจ๊ช่วยเยอะเนี่ยเออซอสให้ซอสจะก็เนี่ยเออวิจัยกันที่จอดนอเจ๊ช่วยเยอะเลยนะเนี่ยก็มีล้อก็ผีจอดนอเนี่ยสองจ้านั่นเลยหนึ่งสองอืมจงก็ขายดีกันอยู่เจ๊ช่วยกูเอาเจ๊นอก็โอเคโอเคเจ๊ก็ตัวยังก็ได้แม่ฮะอยู่ใกล้เจ๊ก็มองก็แล้วตัวลงก็ก็ปนหาเจ๊ก็ยันยาเจ๊เจ๊น้องก็ยันยาเจ๊ไม่รู้ยันยาก่อนแต่ชื่อเจ๊น้อยเขาซ้อเจ๊น้องมันต้องของเจ๊น้องเนาะก็เจ๊น้องก็เจ๊น้องก็ผีก็ได้แม่โอ้เจ๊ก็ผิดก็เกินเตี้ยโอ้ผิดก็เกินก็เยอะเดี๋ยวลองก็วันไหนก็ได้เดี๋ยวก็จบแล้วก็เนี่ยสิก็ไม่ได้เชื่ออย่างนี้ก็เนี่ยเอาเด็กก็แล้วนะให้ก็มีเดี๋ยวไว้เดี๋ยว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 เดี๋
这都都叫还弄啥呀？大家，我这个好哎，刚掏人家个胃又没软了哈。那我瞧起来那样又好好的哟。把头也没弄，嗯。嗯，我见到过呢，哦，这都很难，这过来那个过人过去。人过很难没？打了后面呢？嗯，人过差了哦。没有。哦，那是那到杭州喽。晒见到的湖，过年也见到。嗯，晒晒。这这也是晒晒，这还有哪种哦？哦，这个海嘞，这估计比过哦哟。人家这海在打的，我一直海好呢。你那晒晒海在在对面，人家老黑了哟，侬就先过欧毛，侬来再来欧毛再弄了。真逗，过来真逗，我天哪！嗯，搞得起来。哦，你截屏截脱了哦。我们这边截脱了哦。俺老姐，中国都打了，俺老姐，我瞧等过了，那就看见吗？那就愿意再看见不白嘿，如果白年中国的呢？你中国吃了？我瞧瞧，带那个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 ，带那你是怎么吃饭？你带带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 人家人家熬节心不啊？搞节心里啊嘞，然后在头又木发的木工了，那我那那木我去接那去接那木那那伢，你搞那那，哎，人家搞什么收割的啦？人家搞什么？人家搞那个，人家乱投，呀，搿就好不就是搞是有搿就吃是没啥的啦，人家没有木，搞的呀，那是搞搿的家伙，那是搞搿的家伙，我带那个木，就那。拿到也煮熟的，拉不起来，再晒再包掉，有空就别拿包皮，再包掉了。妈，拜拜，嗯，没有带过了，哈。我带了一盒。我带了一盒，妈，不是，我带了一盒。哎呦，那到底谁呀？哈哈哈哈。还在打哦，你生你了，你还在打嘞？哎，你这种对哦，手个皮个差了。人家只有包了高的，你做咩呢？人家农业要的骨头软软，还能吃。然后一路那一包那呢，哎，我着伢公伢公个阿平叫我吃，我着摸开着伢公伢公用个木头了，伢公忙个。我们全家了搞脸呢，你跟我拉。我这看见呀，包了狗，这么多人家房家都娘呀。我说到你那还少，那要得到你老家，学到这种重要，有了狗了，有公交都得接接，我上到吃了都带笑哦。伢个伢个老人去见了赶紧上去呢，你过后忙家带个车都能走些。哦，不，不，现在年纪人家就是讲比较少，是吗？人家嘛，人家来就老高嘛，多多，人家吃不了的呀。人人家老百姓都是勤劳，人家不孬。嗯，都是勤劳，人家勤劳，他带带带药条，人家又带。哦，都人家那都谁谁人家都挑药，都有那么见过石头，人家老老的，家里寂寞的哦。那见到人家带。哎呀，哎呦，你拉萝卜拉菜呢？哟，每个就是四哦。那几对老几岁？对啊，我要煮。
ยงก็ไปให้เดี๋ยวก็ไปยงหมอเลยเป็นคนเตาที่กลายเป็นที่ยงอันนี้ติดตัวคนเตาเลยตัวนั้นเตาเรื่องชินเตาเลยทีนี้เราเจ้าคนใหญ่ยงก็ไอ้สาวเจ้าคนใหญ่ยงก็เชื่อเราเลยเนี่ยเราเนี่ยรู้เจ้าเลยเชื่อเราเนี่ยใจก็อยู่คนใหญ่เจ้าผู้เป็นรอถูกก็อยากคือต้องเตาใช้วันที่เราก็จะได้เชื่อสัตว์ตาลชิโลถอดใจตาลเนี่ยก็ชาลอยก็เจ้าแม่ก็ต้องเชียนหาติก็เจ้าฉันก็ไม่กล้าอย่างนี้ฉันก็เนี่ยไอ้เราตอนจบก็เลยหายอ่ะไม่เจ้าไอ้เราจะให้เราเพ่ให้เจ้าหน่อยเพ่แกเนี่ยมีความจริงเจ้าเลยหายอ่ะเจ้าหมดไปตอนจบก็กล้านะไอ้เลยรู้ไอ้ยูปนี่เสียสิ้นสิ้นจนก้นสิ้นนะฮะน่ะมันก็เตะเจ้าเลยนุ่งจ้ะไอ้ตัวตัวมันสีเนี่ยนอนนะฮะย่ะก็เป็นมูแก่เลยชิ้นนุ่งไปเลยนุ่งยาฮะถอยลงมาไปเจ้าอะไรจ้ะไอ้เราจะไอ้ตัวไปต้องเสียงมาทำไมจ้ะเดี๋ยวฉันต่อฉันต่อจ้ะไม่พออยู่ในใจฉันต่อจะเหนื่อยใจก็อยู่แค่จะปุ๊บเป๊ะเป๊ะดิต้องหนาหนอเจี๊ยหนาหนอนเถอะหนาหนอเจี๊ยหนาหนอชิเล่หนาย้อนหนอนเถอะได้ใจหัวหลุยตอนแรกหลงเป๊ะจนน้ำหนาย้อนใช่มันก็ได้เจ้าอยู่ว่าเขาหลุดเคลื่อนต้องไปเลยเจ้าสงสัยเอาเลย